प्रेस पेटा अंदर संबंधी बूटका मेवा वाल बूटका आ वीडियो नीचे माद वाल बूटका अभी विकाराबाद प्रजा सोदर को कार्यकर्ता अंदर अंदर तेज विषय अच्छे मन लंका लक्ष्मण लक्ष्मी गाट राजजोगुरु कल इंतवरकू मुनपाल पे निजमे मुनपाल पे एनकाले इप्ड वीलू मुनपाल वर्क मुनपाल वर्क चेयले हाउसिंग बोर्ड वर्क अगर हाउसिंग बोर्ड रोड बोरिंग करंट इंकना प्रति वर्क अंडर ड्रैनेज वर्क मत वाले इपड़को इप्डा मुनपाल पानी ले वैसे मैं कांग्रेस वाली लाइट वाटर अलांट पनल कांग्रेस उ मुनपाल इप्ड इंतवर वाटर प्रॉब्लम लाइट प्रॉब्लम प्रति प्रॉब्लम वस्तु वाले अच्छे यह विषय मीद लक्ष्मण रेड्डी मेम यह विषय पैन मेम कौनसलर तो डैरक्ट माटा ये विधान चुपाल एम चेस्ट चंपेस्ट चंपेयर सर चंपे चंपेये इपड़ अकड़ा स्मशान वाट के स्मशान वाट के तस्कोचि पेटी तरह चंपे अल्लने दाने कोसमन मैं अभी पट्टर वेरे वेरे यदो गुड़व गुड़व अरे गुड़व इनके मेम असल गुड़व मेरी कटक बजेट पड़कते गुड़व चुनाव दाने कारण मेरे कदा मैं अला 19 वार्ड कौनसलर नरसिंहरा नरसिंहरा मेम संवस फंडा अट्ला रिक्वेस्ट अट्ला सुधाकर मन पे मन मंजी लीडर आना आने माटे मटल ये विधा उन्या सुधाकर व्यक्ति आना गत 30 संवसाली अत 30 संवसाली कांग्रेस पार्टी में कटबड़ आने पनचे वर्क अंदर ईन गंटक पार्टी मार्त संवस पार्टी मार्त अत व्यक्ति अत अने व्यक्ति आईना मैं रिक्वेस्ट रिक्वेस्ट मैं मेम कौनसलर 2000 मंदिर गेल ओटे मैं गेलना अतन अतने गेल रिक्वेस्ट मेमेस्ट आधा रिक्वेस्टे मे पालन नई मैं नाबी मे 20 लक्षा मेको 4 लक्ष तक पड़ता रिक्वेस्टी सर भाई मंचा मैं सपोर्ट मेमी रिक्वेस्ट मैं मेमें मरी अला मरी 4 कोटल बजेट इस्ते मे मुनपाल कल्कटाजी माटा गृह कल मैं 4 कोटल बजेट एवर हाउसिंग बोर्ड हाउसिंग बोर्ड मरी मेमाना अमौंट अभी लेकिन मैं पब्लिक एवर मरी अनंत गार वाट्सएप वेस्ट प्रोग्रम पटना प्रगति प्रोग्रम तरह वन डे प्रोग्रम वन डे प्रोग्रम पलाना चत अदी अने प्रोग्रम सर और 10 मंदे 20 मंदिर वोत गीत प्रति प्रतीआरएस कौनसर चपेर मैं मंच वर्क गुड वर्क अच्छे फोटो ड्रैने वर्क अभी वर्कल पेटर मर्क रेद वर्क रेबी फोटो चटना वर्क रेक वर्क रे दी तो मे वन डे वेस्ट प्रोग्रम टाइम वेस्ट दाखिल वेस्ट प्रोग्रम डाबी एमएलए मुंगल एमएलए पकन सुधाकर माटडे डाबी अड्डे अरे इधा पद्धति माटे पद्धति 34 वार्ड संबंधी चैरम गार मरी एमएलए गाट पड़ती गति डेवलपमेंट एम डेवलप 34 वार्ड डेवलपमेंट मेरे मंदिर अवसर में एंटा मैं सर अमौंट पड़ते सर निधते मेमेक अटे चैरम गार वालक चैरम चैरम का विकाराबाद चैरम का मरी अदे विधा ओ पेद मशि टीआरएस गवर्नमेंट कल्याण लक्ष्मी यानी लोन यानी पिंशन यानी अभी प्रति वर्क मेमेमन प्रति ने मोसपूरत पानी मेरे
సోనియా గాంధీని మోసం చేసి గిద్ద మీద కూర్చుని గద్దె మీద కూర్చుని కదా. అలాగే నిరుద్యోగ వృద్ధి అని చెప్పారు, చెప్పి చేయలేరు, మోసం చేశారు కదా, దానికి మీరే మోసం చేశారు. మొన్న టీఆర్ఎస్ మన ఆర్టీసీ కార్మికులు చనిపోవడానికి కారణమే అంతమంది, మీరే కదా చేసింది. మరి అలాగే ప్రతి ఒక్క దానికి కారణం వీలే. ఇప్పుడు మేము ఈరోజు ప్రెస్ మీద పెట్టినామంట, దానికి కారణం ఎవరు? మీ గవర్నమెంట్, మీ మున్సిపాలిటీ కదా. ఈరోజు మీరు వర్క్ మంచిగా ఇస్తే, ఫండ్ మంచిగా ఇస్తే మేము ఎందుకు కొట్లాడతాం? ఈరోజు ప్రెస్ మీట్ ఎందుకు వెళ్తాం? మేమే డబ్బు కొడుతుంటే అరే మంచిగా ఇస్తారు అని చెప్పేసి. మేము షార్ట్ అండ్ స్వీట్ ఒక చెప్తానండి, మేము కొట్లాడేది ఏంది, ఎస్సీ ఎస్టీ పనులు జనరల్ పనులు ఎందుకు మార్చారు, ఎందుకు పెట్టారు, మాకు కాంగ్రెస్ వాళ్ళకి ఎందుకు పెట్టలేదు అని చిన్న క్వశ్చన్. దానికి ఆయన ఆమె ఏం చెప్పాలి, ఉన్న చోది మొత్తం ముప్పై నాలుగు నలభై నిమిషాలు ఏదో వీడియో చోది మొత్తం మీరు మేము అది చేసినాము, మేము ఇది చేసినాము అని చెప్పేసి. మేము కొట్లాడేది ఎస్సీ ఫండ్ జనరల్ ఫండ్ ఎందుకు ఇచ్చాడు? మీ ఏడు వార్డులు ఉన్నాయి ఎస్సీకి సంబంధించిన వార్డులు, అందులో ఇరవై లక్షలు పెట్టాలి. మనం మిగిలితే జనరల్ ఫండ్లో పెట్టాలి, అన్లైన్ ఎస్సీలు ఉంటారు కాబట్టి వాళ్ళకి పెట్టాలి, పెట్టలేరు. సరే అట్లా పెట్టారు, ఎట్లా పెట్టారు? ఒక 5 మంది టీఆర్ఎస్ ఎస్సీ వార్డులలో 20 లక్షల వరకు పెట్టారు. మరి మేము కూడా ఎస్సీకి సంబంధించిన కౌన్సిలర్లు కదా, మేము కాంగ్రెస్ కౌన్సిలర్లు, మాకు 5 లక్షలు 3 లక్షలు 4 లక్షలు పెట్టడానికి కారణం ఏంది? వివక్షత ఎవరు చూపిస్తారు? ఇంకో పెద్ద మనిషి అన్నాడు, ఎవరు మన సురేష్ అన్న గారు అని చెప్పారు, టీఆర్ఎస్ గవర్నమెంట్ వివక్షత చూపిస్తుంది అని చెప్పి మేము అన్నామని చెప్పేసి. టీఆర్ఎస్ గవర్నమెంట్ వివక్షత చూపిస్తుంది అన్న వాస్తవం మీరు ఇంతవరకు నిజమో ప్రజలకు తెలుసు, కానీ మేము అన్నది ఏంటంటే మున్సిపాల్లో వివక్షత చూపిస్తున్నారు అని చెప్పి చెప్పినాము, గట్టిగా చెప్పినాము అది. మున్సిపాల్లో వివక్షత చూపిస్తున్నారు, ఎస్సీ రిజర్వ్ ఎస్సీ అయిన నిధులను బయటపెట్టి జనరల్లో పెట్టడం, అది మా నిధుల గురించి బయటపెట్టి మళ్ళీ 14 ఫైనాన్స్ కానీ 15 ఫైనాన్స్ కానీ ఈ 2 ఫైనాన్స్లకి తీసి వాళ్ళు పెట్టుకున్నారు, మళ్ళీ ఎస్సీ ఫండ్లకేసి పెట్టారు. ఇది ఎంతవరకు వాస్తవం? ప్రజలకు మొత్తం 16% 14% తీసి మేము పెట్టిన ఫండ్ అంటే వికారాబాద్ ప్రజలకు కానీ మా వేరే వాళ్ళకి కానీ ఎవరికి అర్థం కాదు. డైరెక్ట్ చెప్పాలి, మేము డైరెక్ట్ ఒకటే క్వశ్చన్ అడుగుతున్నాము, 5 లక్షలు పెట్టినాక 3 లక్షలు పెట్టినాక కారణం ఏంటి? దాని కారణం చెప్తే పబ్లిక్ అర్థమవుతుంది. ఇప్పుడు చూపిస్తున్నాం, మళ్ళీ ఉన్నాయి, ఆల్రెడీ ఉన్నాయి చూపెట్టినాం, 25 లక్షలు ఎవరికి పెట్టారు, 20 లక్షలు ఎవరికి పెట్టారు, మాకు ఒక్కొక్కరు 3 లక్షలు 4 లక్షలు 5 లక్షలు పెట్టారు. మరి అలాగే ఏమి అడిగేదానికి కొట్లాడరు, పంచాయతీ చేస్తారు ఇలాంటి, అంటే వీళ్ళు అన్ని చేసేది నిధులు వాళ్ళే చేసుకుంటారు, లేదు మమ్మల్ని చేస్తారు. అదే ఒక విధంగా చూడాలంటే అవగాహలే బోవగాలే అంటారు వీళ్ళు, అంటే అవగాహలే బోవగాలే భూమైన గజీట మాకు ఇవ్వాలంటారు వాళ్ళు, ఆ విధంగా పాలన చేస్తారు వాళ్ళు. మరి ఇట్లాంటి గవర్నమెంట్ ఏ విధంగా పాలన చేస్తుందనే విషయం, పురపాలక సంఘంలో మన మున్సిపల్లో ఏ విధమైన పాలన జరుగుతుందనే విషయం ప్రతి ఒక్కరికి తెలుసు. మరి ఇప్పుడు ప్రజలు చూస్తున్నారు ఏ విధమైన పాలన జరుగుతుంది అనే విషయం మీద వాళ్ళు చూస్తున్నారు. టీఆర్ఎస్ గవర్నమెంట్ నిజంగా చెప్పాలంటే టీఆర్ఎస్ గవర్నమెంట్కి కరోనా వచ్చింది, గవర్నమెంట్ పార్టీకే కరోనా వచ్చింది విధంగా వీళ్ళు పనిచేస్తారు. ఆ పార్టీకి కరోనా వచ్చింది వీళ్ళు బయటకు చెప్తలేదు, ఇప్పుడు అది వెంటిలేటర్ పైన ఉన్నది టీఆర్ఎస్ గవర్నమెంట్. మరి అది వచ్చే ఎలక్షన్లో ఇప్పుడు ఆక్సిజన్ పెట్టుకుంది కాబట్టి వచ్చే ఎలక్షన్లో మరి పబ్లిక్ దాన్ని ఆక్సిజన్ తీయాలా పెట్టాలని వాళ్ళ ఆలోచిస్తారు. ఇది ఖచ్చితంగా ముమ్మాటికి నిజం. ఇది ఇప్పుడు ఈ గవర్నమెంట్ ఏ విధంగా పనిచేస్తుంది అనేది ప్రతి ఒక్కరు చూస్తున్నారు. మీరు దీనికి ఇప్పుడు ఇంతమంది చనిపోవడానికి కారణం ఎవరు? కరోనాతో ఇంతమంది చనిపోవడానికి కారణం ఎవరు? కేసీఆర్. మేము మాస్కులు లేకుండా పనిచేస్తాం అని చెప్పారు, మేము పారాసిటమాల్ వేసుకుంటే తగ్గిపోతుంది, దీనికి అవసరమే లేదు ఇది అని చెప్పారు. ఆ రోజు నువ్వు పారాసిటమాల్ వేసుకుంటే తగ్గిపోతుందని చెప్పేదానికన్నా అట్లా చెప్పినందుకే కదా ఈరోజు అందరు పబ్లిక్ నిఘా తీసుకున్నారు. ఆ రోజు ఖచ్చితంగా బాగుంది, అరే ఇంత డేంజర్ ఉంది అని చెప్తే ఖచ్చితంగా తీసుకో మంచిగా ఉంటుంది. అట్లా చెప్పినందుకు ఈరోజు నిఘ్లెక్ట్ చేసి ఇన్ని కేసులు పెరిగిపోయినాయి. మాస్కులు లేకుండా పనిచేస్తా అని చెప్పారు, మాస్కులు లేకుండా పనిచేసిన వాళ్ళకి 1000 రూపాయలు బయటకు వెళ్ళిన వాళ్ళకి 1000 రూపాయలు ఫైన్ వేస్తున్నారు. ఇది దీనికి అంత కారణం ఎవరు? ఇంతమంది చనిపోయిన కారణం గవర్నమెంటే కదా. ప్రతి ఒక్కరు చూస్తూ ఉన్నారు, ఆలోచిస్తూ ఉన్నారు. వికారాబాద్ నియోజకవర్గంలో ప్రతి ఒక్క, నేను చెప్పేది ఒకటి, వికారాబాద్ నియోజకవర్గంలో ప్రతి ఒక్క పౌరుడు, ప్రతి ఒక్క యంగ్ లీడర్, ప్రతి ఒక్క యువకుడు ఆలోచించాలి. మీకు తెలిసిన టీఆర్ఎస్ గురించి మీకు తెలిసిన ఏ విషయమైనా ఇలా ద్రోహం చేస్తున్నారు అనే విషయం తెలిస్తే మీరు 10 మందికి చెప్పే విధంగా ఉండాలి. ఎందుకంటే యూత్ నుంచే ముంగలికి ఇంట్లో ఉన్న 10 మంది అంటే 10 మంది వ్యక్తులు యూత్ నుంచి వాళ్ళు చెప్తే వింటారు కాబట్టి మీరు ఖచ్చితంగా 10 మందికి చెప్పాలి. యూత్ యంగ్ లీడర్స్ అందరూ బయటికి రావాలి, ఆలోచించాలి. ప్రతి ఒక్క ఫ్యామిలీలో ప్రతి ఒక్క మనిషి
ఒక పెద్ద మాస్టర్ ఆ పెద్ద మాస్టర్ చెప్తే ఎంతో పది మంది ఎట్లా పెట్టారో ఆ విధంగా ప్రతి ఒక్క లీడర్ బయటకు రావాలి, ప్రతి ఒక్క యూత్ బయటకు రావాలని చెప్పేసి నేను చెప్తున్నాను. నమస్కారం. అదేవిధంగా నేటి ప్రెస్ మీట్కు విచ్చేసినటువంటి నా తోటి కౌన్సిలర్స్ అయినటువంటి నువ్వే వార్డు కౌన్సిలర్ మురళి గారు, ఒకటో వార్డు కౌన్సిలర్ వేణుగోపాలరెడ్డి గారు, అదేవిధంగా 11వ వార్డు కౌన్సిలర్ భర్త అయినటువంటి అనంతయ్య గారు, అదేవిధంగా శ్రీనివాస ముద్రాజు గారు, అశోక్ రెడ్డి గారు మరియు పత్రికా మిత్రులందరికీ కూడా నా యొక్క నమస్కారాలు తెలియజేసుకుంటూ, మరి ఈరోజు బక్రీద్ పండుగ ఉన్నది, ముఖ్యంగా ముందుగా ముస్లిం సోదరులందరికీ కూడా బక్రీద్ శుభాకాంక్షలు తెలియజేసుకుంటా ఉన్నాం. మరి మీకు అందరికీ తెలిసిన విషయమే, 37/2020 రోజున ఉదయం 11 గంటలకు వికారాబాద్ మున్సిపల్లో మున్సిపల్ జనరల్ బాడీ మీటింగ్ ఏర్పాటు చేయడం జరిగింది. మరి ఆ రోజు కరెక్ట్గా 11 గంటలకు కౌన్సిలర్స్ అందరూ కూడా రావడం జరిగింది. దాంతోపాటు మున్సిపల్ ఆఫీసర్లు, మున్సిపల్ చైర్మన్ గారు అందరూ కూడా అక్కడికి విచ్చేసినారు. వికారాబాద్ పట్టణంలో చనిపోయినటువంటి ప్రముఖులకు, అంటే కరోనా వ్యాధి వచ్చి చనిపోయినటువంటి ప్రముఖులతో పాటు అదేవిధంగా కళ్యాణ్ సంతోష్ బాబు గారికి సంతాపం శ్రద్ధాంజలి ఘటించడం జరిగింది. మరి ఆ తర్వాత మున్సిపల్ చైర్మన్ గారు చెప్పినారు ఎజెండా చదవాల్సిందిగా మున్సిపల్ అధికారులు చెప్పగానే నేను లేచి ఒక క్వశ్చన్ అడిగినాను. మున్సిపల్ చైర్మన్ గారు, మరి మా ప్రతిపక్షాలైనటువంటి కాంగ్రెస్ పార్టీ వాళ్ళందరికీ కూడా మున్సిపల్ నిధులలో చాలా అన్యాయం చేసినారు, మరి ఎందుకు ఈ విధంగా మా పైన వివక్ష చూపిస్తున్నారు, మరి మేము చేసిన పాపం ఏమిటి, మరి మా ప్రజలు మా వార్డులో, అంటే మేము గెలిచినప్పటికీ కూడా మా వార్డుల్లో కూడా టీఆర్ఎస్ పార్టీకి ఓట్లు వేసినారు కదా, అదే టీఆర్ఎస్ పార్టీ నాయకులు చెందినటువంటి వార్డులలో అయితే 27 లాక్స్ నుంచి 40 లాక్స్ వరకు, ఈరోజు నేను లెక్క తీసినాను, 27 లాక్స్ నుంచి 40 లాక్స్ వరకు నిధులు కేటాయించినారు, ఎందుకు కేటాయించినారు అని చెప్పి నేను క్వశ్చన్ అడిగి, మేడం దీనికి ఫస్ట్ ఆఫ్ ఆల్ మీరు ఒక చిన్న క్లారిటీ ఇవ్వండి, దీనికి ఆన్సర్ చెప్పండి, ఆ తర్వాత మనం యథావిధిగా మనం మీటింగ్ నడుచుకుందామని చెప్పడం జరిగింది. మరి దానికి మున్సిపల్ చైర్మన్ గారు ఏమంటారంటే, నేను ఇప్పుడు మీకు సమాధానం చెప్పాను, మీటింగ్ అయిపోయిన తర్వాత మనం మాట్లాడదాం, మీకు సమాధానం చెప్పాల్సిన అవసరం లేదు, ఎవరు అట్లనే అంటారు మీరు ఎజెండా చదవండి ఎజెండా చదవండి అని చెప్పి మున్సిపల్ అధికారులు చెప్తా ఉన్నాను. నేను చెప్పిన ఈ సమస్యకు మేము అడిగిన క్వశ్చన్కు ఆన్సర్ చెప్పేంత వరకు మీటింగ్ జరగనివ్వము, జరగనిచ్చేది లేదు అని మేము కరాఖండిగా చెప్పడం జరిగింది. మరి అంతలోపలనే అక్కడ ఉన్నటువంటి టీఆర్ఎస్ కౌన్సిలర్స్ అందరూ కూడా లేచి అవన్నీ ఏం లేదు మొత్తం 70 ప్రియాంబులకు సంబంధించినటువంటి ఎజెండాను మొత్తం పాస్ చేస్తున్నాం, ఒక 2 ప్రియాంబులు మాత్రం పెండింగ్ పెడతాం, దాని గురించి తర్వాత చర్చిస్తాం, ఎజెండా పాస్ అని పోతున్నాను. పోతుంటే నేనే అడ్డమైన సురేష్ గారికి కానీ ఆనంద సింహ్ గారికి కానీ వాళ్ళందరూ కూడా చెప్పిన, రామస్వామి కూడా చెప్పిన, రామస్వామి గారు మనం ఫస్ట్ ఆఫ్ ఆల్ ఒక 7 మంత్స్ తర్వాత, ఇంచుమించు 6 నుంచి 7 మంత్స్ తర్వాత ఈరోజు మనం మున్సిపల్ సాధారణ సమావేశం ఏర్పాటు చేసుకుంటా ఉన్నాం. మరి ప్రజల సమస్యల మీద మనము చర్చించుకోవాల్సిన అవసరం ఎంతైనా ఉన్నది, మీరు ఈ ఎజెండా కూడా చదవకుండా ఎజెండా పాస్ అని పోవడం అనేది కరెక్ట్ కాదు. మీరు మీకు మెజార్టీ ఉన్నదని ఒక గర్వం చూపించుకుంటా, అంటే మాకు మెజార్టీ ఉన్నది మేము పాస్ చేసుకుంటాం, ప్రియాంబులు కూడా చదవం, ప్రజా సమస్యల మీద చర్చించాం అని ఒక ఉద్దేశపూర్వకంగా గర్వంగా వాళ్ళు ప్రౌడ్గా వాళ్ళు చెప్పుకుంటే మేము ఎజెండా పాస్ అని చెప్పుకుంటూ వెళ్ళిపోతున్నారు వాళ్ళు. నేను చెప్తుంటే కూడా అరే ఆగండి మనం చర్చిద్దాం దీనికి ఆన్సర్ చెప్పనియండి అని చెప్పి అంటే కూడా వాళ్ళు ఆన్సర్ చెప్పలేదు, వాళ్ళు ఎజెండా పాస్ అని చెప్పి వాళ్ళందరూ కూడా వెళ్ళిపోయి చైర్మన్ ఛాంబర్లో కూర్చోవడం జరిగింది. మరి చైర్మన్ గారు ఇంకా అక్కడనే ఉన్నారు, మేము అడితే కూడా ఇంకా మేము ఆన్సర్ చెప్పట్లేదు. అందులోపలే మా వాళ్ళందరూ కూడా కోపంతో చైర్మన్ డౌన్ ఉన్నారని చెప్పి చెప్తా ఉన్నారు, అందులోపల ఎమ్మెల్యే రావడం, ఎమ్మెల్యే గారు కూడా డౌన్ అని చెప్పి మా చెప్పి చెప్తా ఉన్నారు, అందులోపల అందరూ కూడా చెప్పిన తర్వాత మళ్ళీ వచ్చిన తర్వాత నేనే పెద్ద మంచి పోలేడు ఉన్నాయి కాబట్టి ఎమ్మెల్యే గారు తెలిపోయినా, సార్ నమస్తే, ఇప్పుడు విషయం ఏంటంటే కాంగ్రెస్ పార్టీ వార్డులకు చెందినటువంటి మా వార్డులలో 3 నుంచి 5 లక్షల రూపాయల వరకు మాత్రమే ఫండ్ కేటాయించడం జరిగింది, మరి టీఆర్ఎస్ పార్టీ వార్డులలో 27 లక్షల నుంచి 40 లక్షల వరకు మరి నిధులు కేటాయించడం జరిగింది, మరి ఇది చాలా మాకు అన్యాయం చేస్తున్నారు, మరి దీని మీద మీరు ఆన్సర్ చెప్పాలని చెప్పి అడిగితే ఆయన కూడా అంటున్నాడు నీకు ఆన్సర్ చెప్పాల్సిన అవసరం లేదు,
నీతో మాట్లాడాల్సిన అవసరం నాకు లేదు, నువ్వు మన మాట్లాడుకుంటు చైర్మన్ గారితో మాట్లాడుకో, నీకు నువ్వేం చేసుకుంటా చేసుకో అని చెప్పి ఒక గర్వంగా నిర్లక్ష్య ధోరణితోని ఒక కాన్స్టెన్సీ ఎమ్మెల్యే అయి ఆయన పెద్ద మనిషి కాబట్టి మేము వాడికి అడగలేకపోయినాం. ఆయన ప్రతి ఒక్క మీటింగ్ కూడా అటెండ్ చేస్తున్నాడు. మున్సిపల్లో చైర్మన్ గారి కంటే చైర్మన్ గారిని డమ్మీ చేసి మరి ఆయన ఎజెండా తయారు చేస్తున్నాడు. ప్రతి మీటింగ్ వస్తున్నాడు, ప్రతి ఒక్క విషయం వల్ల ఆయన తెలుసు. ప్రతి ఒక్క డెవలప్మెంట్ ఫండ్ డెవలప్మెంట్ ఏరియా ఏదైనా ఉంటే సీసీ రోడ్డు కానీ లేకుంటే ఒక బొందలగడ కట్టే ఒక ప్రహారీ కూడా కానీ లేకుంటే పార్క్ కట్టాల్సిన ప్రహారీ కూడా కానీ మొత్తం ఆయన సందర్శిస్తున్నాడు, మొత్తం ఆయన చూస్తున్నాడు. ఎమ్మెల్యే కానీ చైర్మన్ లాగా ఆయన ప్రవర్తిస్తూ ఉన్నాడు. సరే అప్పుడు కూడా మేము ఎప్పుడు కూడా సరే అది చైర్మన్ గారు ఇష్టం వాళ్ళ ఇష్టం మనం కూడా ఎందుకంటే సభ్యంగా నవ్వుకున్నాం. అదే అన్ని కూడా ఆయనకు తెలుసు కాబట్టి ఎజెండా కూడా ఆయనే తయారు చేస్తున్నాడు కదా అనే ఉద్దేశంతోనే అందులో వికారాబాద్ కాన్స్టిట్యూన్సీకి ఎమ్మెల్యే ఇప్పుడు మా బాధ చెప్పుకోవద్దు, మా కూడా ఎమ్మెల్యే మా వార్డులో ఉన్నటువంటి ప్రజలు కూడా ఆయన ఎమ్మెల్యే ఎవరు కాదని చెప్పమనండి. కాంగ్రెస్ పార్టీ వాళ్ళని నేను ఎమ్మెల్యే కాదని చెప్పానండి, చెప్తే మళ్ళీ మేము అడగం కదా అట్లా. మరి అదే ఉద్దేశంతో మున్సిపల్లో ఉన్నటువంటి ప్రతి సమస్యను వల్ల ఆయన చూస్తున్నాడు, ప్రతి యాక్టివిటీ ఆయన చూస్తున్నాడు, డెవలప్మెంట్ గురించి ఆయన చూస్తున్నాడు, ఎజెండా కూడా ఆయన తయారు చేస్తున్నాడు కాబట్టి మేము పోయి అడగం సార్ మన ఇట్లా పరిస్థితిలో ఉన్నది మనం మాకు న్యాయం చేయండి, దీని మీద ఆన్సర్ మీరు చెప్పండి అంటే ఎంత ప్రౌడ్గా ఆయన చెప్పడం, అంత గర్వంగా ఆయన చెప్తున్నాడు అంటే మాకు అవసరం లేదు కాంగ్రెస్ కాలేసుకొని, మాకు అవసరమే లేదు మీతో మాట్లాడాల్సిన అవసరం లేదు, నీకు సమాధానం చెప్పాల్సిన అవసరం లేదు, నువ్వు ఏం చేసుకుంటే అది చేసుకో అన్నట్టున్నాడు. అరే సార్ నేను చెప్పిన అన్నా ఇది ఏం పద్ధతి, ఇది మీరు మొత్తం సచ్చిందాక మీరు ఏం వెళ్ళి ఉంటారా, ఇది పద్ధతి కాదు, ఇది ఇది ప్రజాస్వామ్యం, ఇది ప్రజాస్వామ్యం మేము అడుగుతాం, మీకు సమాధానం చెప్పండి అన్నట్టు నీకు చెప్పాల్సిన అవసరం లేదు, నువ్వేం చేసుకుంటే అది చేసుకో, నువ్వేం మాట్లాడుతున్నావు అన్నట్టు నేను చెప్పిన నేను నిజం మాట్లాడుతున్నా, నేను నిజం మాట్లాడుతున్నా, మాకు అన్యాయం జరిగింది కాబట్టి మా కడుపు మండుతున్నది, మా ప్రజలకు అన్యాయం జరిగింది కాబట్టి మా కడుపు మండుతున్నది, నేను నిజం మాట్లాడుతున్నా. సరే మీకు ఇప్పుడు అవకాశం ఉన్నది కాబట్టి మీ అధికారం ఉన్నది కాబట్టి మీ ఇష్టానుసారంగా మాట్లాడుతున్నారు, సరే మంచి చూసుకుందాం, ఇదంతా కూడా మీ విజ్ఞతగా వదిలిస్తున్నా అని చెప్పి అక్కడ నుంచి చెప్పడం చెప్పి పక్కకు వచ్చేసాం మేము అందరం కూడా అక్కడిని చంబరంలోనే కూర్చున్నాం, ఇంచుమించు ఒక 45 మినిట్స్ నుంచి 1 అవర్ దాకా మేము చంబరంలోనే కూర్చున్నాం. మళ్ళీ వస్తారా, మళ్ళీ మనం మాట్లాడతారా చూద్దామనే ఉద్దేశంతో మేము చాలాసేపు కూడా ఎదురు చూసినాం. రాకపోయేసరికి మేము అందరం ఒక డిసైడ్ చేసుకున్నాం, ప్రెస్ ఉదాహరణ అందరూ పిలవాలి, ప్రెస్ మీట్ పెట్టాలి, అందరికీ కూడా ప్రజలకు తెలిసే విధంగా మనం ప్రయత్నం చేయాలి, మన బాధ అంతా కూడా ప్రజలకు చెప్పుకోవాలి, ప్రెస్ ఉదాహరణ చెప్పుకోవాలి అనే ఉద్దేశంతో అక్కడ ముందుకు వచ్చినాం. కొద్దిసేపు ధర్నా చేసినాం, ఆ తర్వాత ప్రెస్ మీట్ పెట్టి అందరికి చెప్పడం జరిగింది. అయితే మళ్ళీ నిన్నటి మీద ఇప్పుడు ఇదంతా కూడా మున్సిపల్లో ఇష్యూ, మాకు అన్యాయం జరిగింది, మాకు ఫండ్స్ తక్కువ కేటాయించారు కాబట్టి మేము అక్కడ ధర్నా చేయడం జరిగింది, అది ప్రెస్ మీట్ పెట్టి సుధరణ చెప్పడం జరిగింది. మరి నిన్న వరకు అనేది దాన్ని రాజకీయం చేస్తున్నారు, మేము అడిగిన మేము మాకు బాధ అయింది, మాకు కడప మంట ఉన్నది కాబట్టి మేము అందరం కూడా చెప్పుకుంటున్నాం. మరి దానికి ఒక కమిషనరు చైర్మన్ కూర్చొని దానికి క్లారిటీ ఇవ్వాల్సింది పోయింది. ఆల్రెడీ ప్రెస్ సుధరణ అందరికీ కూడా క్లారిటీ ఇచ్చారు, ప్రెస్ సుధరణ అందరూ కింద రాశారు, వాళ్ళ వాదన కూడా రాశారు, వాళ్ళ చెప్పిన కూడా రాశారు, దానికి అందరికీ అయిపోతుంది, అది అయిపోతుంది. కానీ దాన్ని మళ్ళీ అందరికి నిన్న ఏం చేసి మళ్ళీ ప్రెస్ మీట్ పెడుతున్నారు, దాన్ని రాజకీయం చేస్తున్నారు, దాన్ని రాజకీయం చేసి ప్రెస్ మీట్ పెట్టి అందరు కూడా మాట్లాడడం, ఒకరు కమర్ దారా అంటారు, ఒకరు బతిలాడాలి మాకు లేకపోతే ఒకరు రిక్వెస్ట్ చేయాలని చెప్పి దాగలేస్తున్నారు. ఇది ఇంతవరకు కరెక్ట్ నాకే అర్థమైతే లేదు, వాళ్ళు కొత్త కొత్త కలిసినట్టు గెలిచారు, గెలిచి ఒకరు కమర్ దారా అంటారు, కమర్ దారా అర్థం కాదు, మేము ఆస్తి తోసుకుంటున్నామా, లేకపోతే మీద మా అప్పుడు అడుగుతున్నామా, లేకుంటే మీ మన భూమి రాశి అంటున్నామా, ఎందుకు కమర్ దారా అంటే దొంగతనం మీడియా చేస్తున్నామా మేము, అంటే మీ మీ మోచేది నీళ్ళు దాకబడుతున్నామా మేము, ఇలా ఇది ప్రజాస్వామ్య దేశం, ఇది మా సెంట్రల్ పార్టీ, ఇట్లాంటి మీరు మీరు మొన్నటి వరకు మీరు కూడా ప్రతిపక్షంలో ఉంటే మేము అట్లా అన్నా మాకు ఇదే విధంగా ఫండ్స్ కేటాయించినమ్మా, ఇంత అన్యాయం, ఇంత ఒక విచక్షణ రహితంగా మాట్లాడాలి ఎంతవరకు కరెక్ట్, వాళ్ళకి మేము ఫండ్స్ కోసం అంటే అతను మంచి మేము రిక్వెస్ట్ చేసుకోవాలంట, ఏం భిక్షం ఇస్తారా మాకు, అంటే రిక్వెస్ట్ అమ్మ కాలు మొక్తాం మేము మొక్తాం దండం పెడతాం మాకు మాకు భిక్షం వేయండి అని ఇట్లా చేతులు చాపాలన్నా, అది మా హక్కు, అది వికారాబాద్ పట్టణంలో ఉన్నటువంటి పాపులేషన్ను ఆధారంగా పర్సంటేజ్, అంటే ఇంత పాపులేషన్ ఉంది ఈ పర్సంటేజ్ ప్రకారంగా ఎస్సీలకి ఇంత ఫండు, ఎస్టీలకి ఇంత ఫండు, జెండర్ వారికి ఇంత, బీసీ వారికి ఇంత, మొత్తం కలిసి ఇంత అనే రీతిగా ఆ పర్సంటేజ్ ప్రకారంగానే ఫండ్ వస్తుంది, కానీ ఏదో చైర్మన్ పాలన మనిషి ఉంటే వస్తుంది ఇంత ఇంత ఫండ్ వస్తుంది అనో, లేకుంటే టీఆర్ఎస్ వాడు కలిసి ఇంత ఇంత వస్తుందనో, కాంగ్రెస్ వాడు కలిస్తే ఇంత వస్తుందనో, అట్లా ఎప్పుడు ఉండదు. ఇది మామూలుగా జనరల్గా వచ్చే ఫండ్ ఇది, టీఆర్ఎస్ గవర్నమెంట్ వస్తే ఇంత, లేకుంటే అంత అంతని కాదు, పంచవత్స ప్రణాళిక డబ్బులు, ఎస్సీఎస్ సప్లాంటి డబ్బులు, స్టేట్ మ్యాచింగ్ ఫండ్ ఏంటండి, ఇవన్నీ ఎమ్మెల్యేగా తీసుకొచ్చినాయా, జనరల్గా పబ్లిక్ను, అంటే ఇప్పుడు సపోజ్ ఇక్కడ ఒక 70,000 పబ్లిక్ ఉంది అనుకోండి, ఈ 70,000 పబ్లిక్ ఎంత ఫండ్ ఇవ్వాలి స్టేట్లో నుంచి, దాని ప్రకారంగా పర్సంటేజ్ చూసి ఫండ్ ఇస్తారు, దానిలో మా ప్రజల హక్కు, మా ప్రజలు కూడా ట్యాక్స్లు కడుతున్నారు, మా ప్రజలు కూడా ఓట్లు వేస్తున్నారు, మరి అది మా హక్కు, అది మిమ్మల్ని భిక్ష పెట్టుకోవాల్సిన అవసరం మాకు లేదు, మిమ్మల్ని రిక్వెస్ట్ చేసుకోవాల్సిన అవసరం లేదు, మేము బరాబర్ పోరాడతాం మా ప్రజల కోసం బరాబర్ పోరాడతాం, మా కంఠంలో ప్రాణమైనంత వరకు పోరాడతాం, మా ప్రజల గురించి మాకు న్యాయం జరిగేంత వరకు పోరాడతాం,
మరి ఈ విధంగా నడుస్తున్నది మున్సిపల్ వ్యవస్థ, మున్సిపల్ పరిస్థితి. మరి అదే విధంగా మా చైర్మన్ గారు కొన్ని విషయాలు చెప్పిండు. ఈ మా సుధాకర్ రెడ్డి గారు చాలా సీనియర్ ఉన్నారు, మరి ఇంతకుముందు కూడా గెలిచిండ్రు. మరి గెలిచి ఇప్పుడు నేనైతే కొత్తగా గెలిచిన, మరి అనవసరమైనటువంటి అభియోగాలు మా మీద మోపుతా ఉన్నారు. ఒకటి వార్డ్ నెంబర్ మన ప్రియాంబుల్ నెంబర్ 20, ప్రియాంబుల్ నెంబర్ 20లో మా వికారాబాద్ పురపాలక సంఘం ఇంజనీరింగ్ విభాగం యందు వరుగు సేవల పద్ధతిపై పనిచేయుచున్న వర్కర్లకు 2020-21 ఆర్థిక సంవత్సరమునకు నిరసన వేతనము రిజిస్టర్డ్ గ్రూపుల ద్వారా చెల్లించుటకు అని ఒక ప్రియాంబుల్ పెట్టడం జరిగింది. అయితే ఈ ప్రియాంబుల్ కూడా మీరు ఈ డిసిషన్ నోటిస్తారా? సుధాకర్ రెడ్డి గారు రెండోసారి గెలిచారు, వాళ్ళకి అనుభవం ఉన్న వ్యక్తి మరి ఎట్లా ఇస్తారో అని చెప్పి ఆమె కోసం అడగడం జరిగింది. మరి సరే, మరి ఆమెకు తెలియకుండా ఫస్ట్ టైం గెలిచినందుకు కానీ మేము ఎందుకు నోటీస్ డిసిషన్ నోటీస్ అనేది ఆమె మళ్ళొకసారి ప్రియాంబుల్ చదువుకోవాలి, తెలియదు తప్పు ఉందని. మేము ఎందుకు దీనిలో డిసిషన్ నోటీస్ ఇవ్వడం జరిగిందంటే ఇక్కడ చూడండి, నిర్దేశం నంబర్ 2, కౌన్సిల్ తీర్మానం నంబర్ 42 ఆఫ్ 2018-19, తేదీ 37/2019. 37 ప్రశోధనలందరూ నేను క్వశ్చన్ చేస్తున్నాను, మీ ఇప్పుడు మా ముందు ఉన్నారు కాబట్టి 37/2019లో కౌన్సిల్ ఉందా? అప్పటికే డిజాల్వ్ అయిపోయింది. జూలై 2 మా బాడీ డిజాల్వ్ అయిపోయింది. మరి 37/2019లో కౌన్సిల్ తీర్మానం నంబర్తో సహా డేట్తో సహా ఎట్లా ఇస్తారు? ప్రియాంబుల్ నంబర్ 20, నిర్దేశం నంబర్ 2, కౌన్సిల్ తీర్మానం నంబర్ 42 ఆఫ్ 2018-19, తేదీ 37/2019. అంటే ఆ డేటల్లో కౌన్సిల్ తీర్మానం ఇచ్చినట్టుగా నంబర్ వేసి మరి ఇది ప్రియాంబుల్ పెట్టారు. దాంతోపాటు ఇంకో నిర్దేశం కూడా దీంట్లో ఉన్నది, నిర్దేశం నంబర్ 5, కౌన్సిల్ తీర్మానం నంబర్ 133 ఆఫ్ 2019-20, తేదీ 21/11/2019. అంటే నవంబర్ 2019 అని చెప్తున్నాడు, 21/11/2019. మరి అప్పుడు ఇంకా ఉంటుందా? జూలై 2 అయిపోయిన తర్వాత కౌన్సిల్ బాడీ పీరియడ్ అయిపోయిన తర్వాత 21/11/2019 ఇంకా ఏ విధంగా కౌన్సిల్ తీర్మానం చేస్తాం? అందుకే తిరిగి ఇచ్చినాం, అనుభవం ఉన్నది కాబట్టి ప్రతి ఒక్క ప్రియాంబుల్ చదివినాం. తప్పులు ఏమని అని మీకు చూపిస్తున్నాం. తప్పులు తడకారడానికి ఇది ఒకటి కాదు, నేను ఇంచుమించుగా ఒక 10-12 తప్పు చూపిస్తాను దీనిలో. ఇప్పుడు మీ అందరూ కూడా చూపిస్తారు. ఇప్పుడు ఇంకొకటి చెప్తున్నారు, చైర్మన్ గారు చెప్తున్నారు, ప్రియాంబుల్ నంబర్ 60, 61, 62, ప్రియాంబుల్ నంబర్ 61, 62 డబ్బులు వచ్చిందని చెప్తున్నారు, డబ్బులు కాదది అని చెప్పి రెండు బ్యూస్ నిన్న చూపించడం జరిగింది. నేను కూడా అనంతగిరి ఛానల్లో, వి న్యూస్ ఛానల్లో దాన్ని చూసిన యూట్యూబ్లలో. అయితే ప్రియాంబుల్ నంబర్ 61, 62 డబ్బులు కాదు అని చెప్పి ఇక్కడ ఎంతమంది చదువుస్తారు అంతమంది చూపిద్దామండి, దీన్ని డబ్బులు అంటారా కాదంటారా అనేది. అదొక ఫస్ట్ అభియోగం. సరే, వాళ్ళు ఏమంటారు, రెండు కొన్నాం కాబట్టి రెండు పెట్టారు ప్రియాంబుల్ అని అంటున్నాం. సరే, దానికి మేము కూడా ఒప్పుకుంటాం. కానీ ఒకవేళ రెండు కొంటే కూడా అట్లా రెండు 1/1 అంటే రెండు పెట్టొద్దు. దాని రెండు క్లాప్ చేసి ఒకటే ప్రియాంబుల్గా చేయాలి. ఎందుకంటే రేట్ ఒకటే, తీసుకున్నదంతా ఒకటే, రేట్ డిఫరెంట్ అంటే కనీసం వేరే పెట్టాల్సిన అవసరం ఉంది. మరి సరే, అట్లా కూడా రెండు ప్రియాంబుల్ పెట్టారు, దాని కూడా మనం చూసుకుందాం. ఇదే ప్రియాంబుల్ ఏ ఫండ్ అనేది కూడా రాయాలి. అంటే ఇప్పుడు ఈ పేమెంట్ చేస్తున్నారు ప్రతి ప్రియాంబుల్కు, ఇగో ఇంత డబ్బులు అయింది, ఇంత చేసినాము, ఇంత ఇది ఉన్నది, ఇగో ఈ ఫండ్ ద్వారా ఈయనకు పేమెంట్ ఇస్తున్నాము అని క్లియర్గా ప్రియాంబుల్గా రాయాల్సిన అవసరం ఉంటుంది. కానీ దీనిలో ఏ ఫండ్ అనేది కూడా రాయాలి. అదొక తప్పు, డబ్బులు వచ్చిందనేది ఒకటి తప్పు. దాంతోపాటు ఇంకా జోక్ ఒకటి, ఇదే దీంట్లో 10 డ్రమ్ముల, ఇదే ప్రియాంబుల్ చుట్టూ వల్ల 10 డ్రమ్ముల కాల్షియం హైపోక్లోరైడ్ సప్లై చేసి బిల్లు రూపాయలు 19,450 చెల్లించుటకు బిల్లు సమర్పించినారు. అర్థమైన పాయింట్ అయితే 90,000 ఈయనవరు 45 కేజీల పరిమాణం గల 10 డ్రమ్ముల కాల్షియం హైపోక్లోరైడ్కు 90,000 సప్లై చేస్తామని చెప్పి టెండర్ పిలిచారు, టెండర్ అయింది. ఆయన తక్కువ పోటీ చేసిండు కాబట్టి మళ్ళీ ఆయన టెండర్ ఇచ్చేసాడు, ఆయన సప్లై చేసాడు. అయితే ఆయన బిల్లు ఎంత ఇచ్చిండు? 19,450 రూపాయలు ఇచ్చిండు. వాళ్ళు ఎంతున్నది? 19,450 రూపాయలకు బిల్లు ఇచ్చిండు అని వాళ్ళు చెప్తున్నారు ఎజెండ ద్వారా. చెప్పుకుంటూ మళ్ళీ కింద ఏం రాసిండ్రు, కావున శ్రీ బి రాజశేఖర్ ఆథరైజ్డ్ డీలర్ మహబూబ్ నగర్ గారికి బిల్లు రూపాయలు 90,000 చెల్లించుటకు ఆమోదములకై తమరి ముందు ప్రవేశపెట్టడం. ఆయన ఎంత ఘోరం ఇది, అంతే కదా? అంత క్లియర్గా కనిపిస్తున్నది ఇది. నువ్వు 19,450 బిల్లు ఇస్తే 90,000 చెల్లించుటకు నువ్వు ఆమోదములకై ముందు పెట్టడం జరిగింది, కౌన్సిల్ ముందు పెట్టడం జరిగిందని చెప్తున్నావు. మరి అదే కదా, ఇప్పుడు సేమ్ మళ్ళీ అదే
సేమ్ 62వ ప్రియాంబుల్ పరిస్థితి, సేమ్ 62వ పరిస్థితి, 62వ ప్రియాంబుల్ పరిస్థితి కూడా సేమ్. సేమ్ అదే విధంగా 90,000కు ఆయన టెండర్ ఇష్యూ, సేమ్ 10 గ్రాముల కాల్షియం హైడ్రో ప్రొడక్ట్ 19,450 ఆయన బిల్ ఇచ్చిండు. మళ్ళీ 90,000 చెల్లించడానికి మళ్ళీ కౌన్సిల్ ముందు ఆమోదం పెట్టడం జరిగింది. మళ్ళీ సేమ్ అంటే తప్పుల తడక అని చెప్పకపోవడానికి ఇంకా ఎన్ని ఆధారాలు కావాలండి? ఇంకా చాలా చూపిస్తాం మీకు. అదే 63వ ఫండ్ 63వ ప్రియాంబుల్ పురపాలక సంఘం వికారాబాద్ పారిశుద్ధ్య విభాగం బ్లీచింగ్ పౌడర్ సప్లై చేయరు అని చెప్పి రాసిండు. సంతోషం కానీ ఇది ఏ ఫండ్ అనేది కూడా ఆయన రాసి పెట్టుకున్నాను. ప్రతి ఒక్కరు కూడా దీనిలో ఏ ఫండ్ నుంచి దీనికి పేమెంట్ ఇస్తారు అనేది దీనిలో రాయలేదు. మరి అదేవిధంగా చైర్మన్ గారు చెప్తా ఉన్నారు, పోయిన బాడీలా మన మున్సిపల్ చైర్మన్ విశ్వనాథం సత్యనారాయణ గారి బాటలో 1,17,00,000 పెట్టిండ్రు. మరి ఇక్కడ ఉన్నటువంటి 18వ వార్డు కన్నెలాలు బాగినటువంటి 18వ వార్డులో 28 లక్షలు పెట్టిన మొత్తం 5 ఇయర్స్ లోపల అని చెప్పి అమ్మ చైర్మన్ మేడం గారు విషయం ఏంటంటే ఈ విశ్వనాథం సత్యనారాయణ గారు నిలబడి గెలిచినటువంటి ఈ వెంకటాపూర్ తాండా కొద్దిగా కొంచెం ఎన్నపల్లి ఏరియా పూర్తిగా స్లమ్ ఏరియా. అందులో ముఖ్యంగా అక్కడ ఎస్టీస్ 90% ఎస్టీస్ ఉన్నారు. అక్కడ పెద్ద ఎత్తున ఫండ్ పెట్టింది కూడా ఎస్టీస్ ఫండే. అది అంటే సప్లాన్ ఫండ్. ఈ ఎస్సీ సప్లాన్ ఫండే అక్కడ పెద్ద ఎత్తున ఫండ్ పెట్టాం. అదొక విషయం. ఇంకో విషయం ఏంటంటే ఈ 18వ వార్డు కన్నెల బాగులో అది పాత ఏరియా. అంటే పాత కాలం ఎప్పుడు మేము పుట్టినప్పటి నుంచి కూడా కన్నెల బాగున్నది. మేము చిన్న ఉన్నప్పటి నుంచి అక్కడ కిరాక ఉండేవి. అప్పటికే ఇంచుమించుగా రోడ్లు అప్పటి నుంచి నడుస్తూనే ఉన్నాయి. ఇప్పుడు అక్కడ చూస్తే 100% రోడ్లు అయిపోయింది. కేవలం ఒకటి ఈ ఫైర్ స్టేషన్ రోడ్ ఒకటి, అక్కడ నుంచి ఆ గెస్ట్ హౌస్ వరకు ఒక రోడ్ ఒకటి బ్యాలెన్స్ ఉండే, లోపల ఒకటి అడ్వకేట్ గోపాల్ రెడ్డి ముందర ఒక రోడ్ ఖాళీ ఉండే. దానికి సంబంధించి అక్కడ కౌన్సిలర్ గారు అడగడం, అలాగే సరిపోయేంత ఫండ్స్ పెట్టడం. ఇప్పుడు చూస్తే 100% అక్కడ డెవలప్మెంట్ అయ్యి ఉన్నది. సీసీ రోడ్లు ఉన్నాయి, కొత్త సీసీ రోడ్ వేయాల్సిన అవసరం లేదు. కాబట్టి అక్కడ అవసరం లేదు కాబట్టి 28 లక్షలు పెట్టాం. అవసరం ఉన్న చోట ఆ విధంగా పెట్టినాం. మరి ఈరోజు మీరు కూడా అట్లే పెట్టండి, మీరు కూడా తిరగండి. మేము వదట్టలేమా, కానీ మీరేం చేస్తున్నారు? ఒక వార్డు ఉన్నది 29వ వార్డు నెంబర్. అక్కడ పోయినసారి ఉన్నటువంటి గాంధీ కాలనీ ఇప్పుడు డివైడ్, కొత్తగా డివైడ్ చేశారు కాబట్టి పోయినసారి ఉన్నటువంటి వార్డు గాంధీ కాలనీ, మరి పోయినసారి ఉన్నటువంటి ఈ రామనివాస రాటి గారి భార్య ప్రాతినిధ్యం వహించినటువంటి ఈ పాతగంజు, ఇదంతా ఏరియా ఒక వార్డ్ అయింది. దాంట్లో కూడా ఇంచుమించుగా 99% నుంచి 100% రోడ్లు అయిపోయినాయి. దాంట్లో కూడా 20 లక్షల రూపాయలు పెట్టారు. అంటే సీసీ రోడ్డు మీ సీసీ రోడ్లు వేస్తారా మళ్ళీ, లేకుంటే ఏ గుడ్డనే రాసుకుని తినేస్తారా మీరు? అరే ఎంత ఘోరం అవుతున్నది. అవును మేము కూడా చెప్తున్నాం, సాకేత్ నగర్ కానీ కమల్ నగర్ కానీ మారుతు నగర్ కానీ బయట రోడ్లు బయట ఉన్నాయి, కానీ ఉన్నాయి వాటి లేదు మన బరాబర్ అయ్యాలి. ఏమిటి కూడా మేము ముద్దట్టలేము. దాంతోపాటు మా కూడా పెట్టండి. మేము ప్రతిపక్షంలో ఉన్నటువంటి ఉన్నంత మాత్రమే మాకు 3 లక్షలు పెట్టి మేము 40 లక్షలు వరకు పెట్టుకుంటే ఇది ఎక్కడ అన్యాయం? ఇది వివక్ష చూపించాడు కదా ఎన్నోసార్లు ట్వంటీ లాక్స్ ఫండ్ అంటారా ఫండ్ ఎస్సీ ఎస్సీ దగ్గర కూడా పెట్టారు. 20 వారు దానికి సంబంధించిన పూర్తి డీటెయిల్స్ కూడా మీకు ఇస్తాం. మళ్ళీ ఇవన్నీ కూడా మేము ప్రయాణం ఇస్తాయి. అయితే ఈ విధంగా చేసుకుంటా పోతున్నారు. వాస్తవానికి అక్కడ డెవలప్మెంట్ లేకుండా చేయండి, మేము ముద్దట్టలేము. దాంతోపాటు మా వాడు కూడా ప్రచారం మా వాడు కూడా వెనుకబడిన వాడు ఉన్నాయి. బాగా డెవలప్మెంట్ అయిన వాడు ఉంటే పెట్టకండి. ఇప్పుడు టోటల్ 34 వార్డుల్లో బీద ప్రజలు ఎక్కడ నివసిస్తున్నారంటే అది మురళి గారు గెలిచినటువంటి వాడు. అక్కడ మొత్తం లేబరు చిన్న చిన్న అటి పనులు అమ్ముకునే వాళ్ళు, పనులు అమ్ముకుని బతికే వాళ్ళు, చాలా బీద కుటుంబం వాళ్ళు, బీద కుటుంబానికి చెందిన వాళ్ళు ఇక్కడ రాజగురు గారు నివసిస్తున్నారు. మరి అక్కడ పెద్ద ఎత్తున ఫండ్ పెట్టాల్సిన అవసరం ఉంది. ఆయన ఒక ఎస్సీ కౌన్సిలర్. అక్కడ ఎస్సీలు ఇంచుమించుగా ఒక 45% నుంచి 50% ఎస్సీలు అక్కడ ఉన్నారు, ఎస్సీ ఎస్టీలు కలిసి. మరి అక్కడ ఎస్సీ ఎస్టీ ఫండ్ వచ్చింది 3 కోట్ల 6 లక్షల చిల్లర. మరి దాంట్లో నుంచి ఆయనకు పెద్ద ఎత్తున ఫండ్ పెట్టి దాన్ని డెవలప్మెంట్ చేయాల్సింది పోయి ఆయనకు 3 లక్షలు పెట్టి ఆయన అమ్మల పచ్చలు మీద అంటే మీరు దృశ్యం వేస్తున్నారు. ఆయన అడగ తినాలి మీ దగ్గర. అంటే బీదవాళ్ళని పూర్తి ఇంకా బీదవాళ్ళు చేయాలనే కదా, బీదవాళ్ళ ఏరియా మొత్తం ఇంకా బ్యాక్వర్డ్ ఏరియా చేయాలనే కదా మీ ఉద్దేశం. ఇంత వివక్ష చూపించడం కరెక్ట్ కాదు. అది మీరు ఇప్పటికైనా మారి మీరు చెప్తా ఉన్నారంట వచ్చి బతినాడుకోవాలి ఏం చేయాలని. మేము ఎందుకు బతినాడుతామండి? మీరే ఫండ్ తక్కువ పెడతారు, మీరే ఇష్టమైన చేసుకుంటారు, మేము ఎందుకు బతినాడుతాం? మాకు అన్యాయం జరిగింది కాబట్టి మీరు పెద్ద మనుషులు, మీరు చైర్మన్ ఉన్నారు, మీరు పిలిచి మమ్మల్ని మాట్లాడండి. ఎమ్మెల్యే గారు ఉన్నారు, మమ్మల్ని పిలిచి మాట్లాడండి. ఎమ్మెల్యే గారు వికారాబాద్ కాన్స్టిట్యున్సీకి ఎమ్మెల్యే, అంతేగాని మున్సిపల్ ప్రధాని కాదు. అది కూడా ఆయన మైండ్లో పెట్టుకోవాలి. ఆయన పెద్ద మనిషి ఆయన అనుభవం లేదు కానీ చదువుకున్న వ్యక్తి ఆయన అన్ని నాకు ఏదో సరిపడ కరెక్ట్ కాదు. అది
మరి మున్సిపల్ కు చైర్మన్ చేశారు కాబట్టి ప్రతి ఒక్కరు చైర్మన్ చేసుకోవాలి. వాళ్ళని డబ్బు చేసి మొత్తం ఎమ్మెల్యే చేయడం అనేది కరెక్ట్ పద్ధతి కాదు. ఒక కౌన్సిలర్ గెలిచినప్పుడు ఆయన ఆయన బాధ్యతలు ఆయన అన్ని కూడా ఆయనకి ఇవ్వాలి. ప్రతి ఒక్క దాంట్లో మనం ఇంటర్ఫేర్ అయ్యి చైర్మన్ ఇంటర్ఫేర్ అయ్యి చేస్తే ఆయనకు బాధ ఉందా చాలా. అదేవిధంగా చైర్మన్ గారు కూడా చాలా బాధపడుతున్నారు. చాలా మంది చెప్తున్నారంట ఈ విషయం నాకు మళ్ళీ చెప్తున్నారు. ఈవెన్ మున్సిపల్ ఆఫీసర్ కూడా చెప్తున్నారు. వాళ్ళు ఒకటే పార్టీగా చెప్తలేరు కానీ నాకు మున్సిపల్ ఆఫీసర్ చెప్తున్నారు, బయట ప్రజలు చెప్తున్నారు, చాలా మంది ప్రెస్ రిపోర్టర్లు చెప్తున్నారు. మొత్తం డమ్మీ పడేసారు, మొత్తం ఆయన చూడటం చెప్పారు పద్ధతి కాదు. వాళ్ళు ఆయన పెద్ద పెద్ద రాజకీయ నాయకుడు, ఆయన వికారాబాద్ కాన్స్టిట్యూన్సీ కానీ పెద్ద మంచి మరి ప్రతాప్ గౌరవుడు ఆయన స్పెషల్ ఫండ్ ఏమైనా తీసుకురావాలి. గవర్నమెంట్ టీఆర్ఎస్ గవర్నమెంట్ ఉన్నది, ఆయన కూడా టీఆర్ఎస్ ఎమ్మెల్యే ఉన్నాడు. ఒక స్పెషల్ ఫండ్ తీసుకురా, మనకి వచ్చిన మంచి ఒక రూపాయి కూడా స్పెషల్ ఫండ్ తీసుకురాకపోయా. మరి ఉన్న మున్సిపల్కి వచ్చిన కామన్ ఫండ్స్ మీద కూడా అన్న మొత్తం పెత్తనం అని చేసి అంతా దీన్ని ఇచ్చేయడం ప్రశ్న పట్టేయడం అనేది కరెక్ట్ కాదు. మేము ప్రతి ఒక్కదాన్ని కూడా మేము ఆశిస్తున్నాం, ప్రతి ఒక్కదాన్ని కూడా మేము అన్ని చూసి మేము చేసాము. మాకు అనుభవం ఉన్నది కాబట్టి అనుభవం ఉన్న దానిపైనే మేము ప్రవర్తిస్తున్నాం తప్ప వాళ్ళ దాకా కబడదారాను లేకుంటే బతినాడుకోవాలని మేము చెప్తలేము. ఎవరికి బతినాడుతున్న అవసరం లేదు. వాళ్ళు మమ్మల్ని బతినాడుతూ మేము వాళ్ళని బతినాడదు. ఏమన్నా మా ద్వారా తప్పు జరిగితే మేము మాట్లాడతాం, మా ద్వారా తప్పు అయితే మమ్మల్ని మించి మాట్లాడవాలి. కలుపుకొని తీసుకుని పోవాలి. పోయినసారి మేమే మా మా మున్సిపల్ చైర్మన్ మన విశ్వనాథ్ సత్యనారాయణ గారు ఉంటే మరి నేనే 40% ఉంటుంది. ప్రతి ఒక్కరికి నాకే పెట్టుకుండే ఈవెన్ ఎజెండా కూడా నేనే తయారు చేస్తుండే. దాన్ని ప్రతి ఒక్కరికి కూడా మేము 20 లక్షలు పెట్టుకోవాలి, 15 లక్షలు 17 లక్షలు 15 లక్షలు అట్లా పెట్టినాం. కొంత పెద్ద నాయకులు కంటే మాతో సమానంగా పెట్టినాం, ఒక్కొక్కసారి మాకంటే ఎక్కువ పెట్టినాం. అట్లా కలుపుకొని తీసుకొని పోండి. వాళ్ళంటే అనవసరంగా రాద్దంతం చేస్తున్నారు, అనవసరంగా కావాల్సుకుని గొడవ చేస్తారు. కావాల్సుకుని గొడవ చేయడానికి ఏమి ఏమో ఇట్లా మాకు అవసరం, మాకు కావాల్సుకుని గొడవ చేయాలి. వృత్తం మా ట్యాంక్ చేసుకోవాలి. ఇప్పుడు చైర్మన్ మున్సిపల్ చైర్మన్ విశ్వనాథ్ సత్యనారాయణ గారు ఉన్నారు, నేను పార్టీ ప్రెసిడెంట్ ఉన్నాను. నాతో పాటు అక్కడ ఉన్నటువంటి మున్సిపల్ వైస్ చైర్మన్ సురేష్ గారికి కూడా చెప్తుండే, ఇంకా ఎవరన్నా ముందరి కోసం కూడా చెప్తుండే, మీరు అందరు కలిసి చేయండి తర్వాత నేను చూస్తాను చెప్పి. ఆ తప్పేం కాదు, నేను కూడా ఇప్పుడు చెప్తున్నాను, కలుపుకొని తీసుకొని పోండి. ఏకఛత్రాధిపత్యం వద్దు. మీరు చైర్మన్ ఉండరు, మేము అందరం సపోర్ట్ చేస్తేనే, మేము ఓట్లేస్తేనే కదా మీరు చైర్మన్ అయ్యారు కాబట్టి మీరు అందరూ కూడా కలుపుకొని తీసుకొని పోండి. ఇంకా వేరే రాష్ట్రాల్లో వస్తుంటే ముఖ్యమంత్రులు కూడా ప్రతిపక్షాలను పక్క కూర్చొని డిసైడ్ చేస్తున్నారు. అరే మరి అంత కాకుండా పూర్తిగా అన్యాయం చేయకుండా, అది కరెక్ట్ అయితే ఎట్లాగా ప్రజాస్వామ్య దేశం ఇది, ప్రజాస్వామ్య రాష్ట్రం ఇది. పూర్తిగా రాజరికం లెక్క నేను చెప్పిందే అవుతుంది, నేను రాసింది అవుతుంది అంటే ఎట్లా లెక్క. మాకు బతినడుకోవడం అవసరం లేదు, మాకు కూడా సిస్టమ్ ఉన్నది, మాకు కూడా మేము ఎంతవరకు మేము దాన్ని మేము ఫైట్ చేస్తాం తప్పకుండా, దాన్ని వాళ్ళను నిర్వీర్యం చేస్తాం. మీరు తప్పు చేస్తున్నారు అని చెప్పి వాళ్ళని ప్రూవ్ చేసేంత వరకు మేము వదలమని చెప్పి సందర్భంగా తెలుసుకుంటాం. అందరికీ ధన్యవాదాలు, థ్యాంక్ యూ.